สวัสดีค่ะ มาเด้อค่ะ มากินแซ่บแบบสาวรันเด้อค่ะ มากินข้าวเที่ยงนำกัน ไปย่างมาแล้วก็หิวข้าวค่ะ ถอดแว่นกันค่ะ กับตำส้มฮู ตับไก่ ปูอัด ง่ายๆค่ะ ต้มปลามื้อเช้านี่กินบ่เบิดค่ะ เหลือแต่หัว สดจ้า มาค่ะมา สาวรันกินตำส้มฮู ลุยมือเลยเด้อค่ะเด้อ นึ่งตับไก่ค่ะ เป็นหยังก็ใส่กล่องมาติ สาวรันอยู่อพาร์ตเมนต์ ถ้าบ่ใส่กล่อง แมงวันหลายค่ะ สาวรันซังแมงวัน เนื้อหมัก ตำหลายบ่แซ่บเด้อค่ะ อยู่ผู้เดียว ตำบักหุ่ง ตับไก่ แต่ปานนั้นมันยังมาเลยค่ะ ต้องเอาใส่กล่อง บ่ถือกัน อยู่สูงปานนี้ยังขึ้นมาอยู่ นะคะ ช่วยเขากินเสร็จจังเลยก็ บ่ได้ไปซื้อผักค่ะ รอวันจันทร์ก่อน เฮ็ดแล้วก็ทิ้ง คันเฮ็ดหลายนะคะ เฮ็ดพออิ่ม แซ่บๆ ค่ะ ส้มบักหุ่งนะ คำใหญ่ๆ ขอโทษด้วยค่ะเด้อ โอ้ย เดี๋ยว อันนี้จะค่ำมันเด้อค่ะ ตำแจ่ว สาวรันใส่ตู้เย็นไว้หลายมื้อแล้ว แต่ก็แซ่บอยู่ จะค่ำก่อนค่ะ ทำยังไง สิค่อยแทะค่ะ โอ้ มันว่าแทะเนาะ เล็ม เล็ม แทะ ย่างมาแล้วก็เมื่อยเดี๋ยวมาเนี่ย จะคาวก่อนเด้อค่ะเด้อ โอเคค่ะ วันนี้สาวรันขอลงไปก่อนเด้อค่ะเด้อ ลง ฝากติดตามกดไลค์กดแชร์ให้สาวรันเด้อค่ะ ยูทูบใหม่เพิ่งจะเฮ็ดค่ะ ขอบคุณค่ะ สวัสดีค่ะ